హాయ్ హలో సుష్మా ఎంబ్రాయిడరీ వర్క్స్ అండ్ జ్యువెలరీ అండ్ ఆల్ అదర్ థింగ్స్ ఆల్సో లేడీస్ ఎంపోరియం కూడా చూడండి. ఇప్పుడు నేను చూపించేది రూబీస్ ఫస్ట్ క్వాలిటీ అండి. చూసారా, ఫస్ట్ సూపర్ ఉందండి. చాలా బాగుంది కదా, సూపర్ కదండి. సింపుల్ ఫంక్షన్స్, గ్రాండ్ ఫంక్షన్స్ చాలా చాలా బాగుందండి. ఇయర్ రింగ్స్, చైన్ బాగుంది కదండి. నెక్స్ట్ వచ్చేసి ఇది చాలా వరకు అందరు వాడుతున్నారు, కానీ చాలా గ్రాండ్ ఉంటుంది, గ్రాండ్ లుక్ వస్తుందండి. రూబీస్ నెక్లెస్ చూసారు కదా, ఫస్ట్ క్వాలిటీ రూబీస్ సూపర్ అండి. ఈసారి ఐటమ్ కూడా మంచిది, నెంబర్ 1 ఫస్ట్ క్వాలిటీ తెచ్చిన. కొరియర్ కూడా అవైలబుల్ అండి. దీంట్లో మల్టీ కలర్ అండి, ఫుల్ మల్టీ. ఎనీ శారీ, సింపుల్ ఫంక్షన్స్ ఆర్ గ్రాండ్ ఫంక్షన్స్. సింపుల్ చౌకర్స్ పిల్లలైనా వాడతారు, మనం కూడా వాడతాం. చాలా బాగుంది కదండి. గ్రీన్, ఇందులో గ్రీన్ అండ్ పింక్ ఆర్ రెడ్ ఉంది. నెక్స్ట్ వచ్చి చాలా చాలా బాగుందండి నెక్లెస్. బాగుంది కదండి, సూపర్. రూబీస్లో పెద్ద సైజ్ది నెక్లెస్ టైప్ అండి. దీంట్లో ఉంది ఎక్కువ మల్టీ తెచ్చిన, గ్రీన్ మెరూన్ మిక్సింగ్ అయ్యి ఒకటి మాత్రమే గ్రీన్, ఓన్లీ గ్రీన్ది తెచ్చేసిన. ఎందుకంటే ఎక్కువ మిక్స్డ్ కలర్ వేస్తారు, శారీస్ మ్యాచింగ్ ఉంటాయి, ఎవరు వేయరు అనేసి. ఇంకోది బాగుంది కదండి, సూపర్. రూబీస్లో లాకెట్ చేయండి. సింపుల్ గ్రాండ్ ఫంక్షన్స్, సింపుల్ శారీస్ చాలా చాలా బాగున్నాయి కదా. లాకెట్ చూడండి, సీజెడ్ రామ్ పరివార్ అండి, ఇది ఫస్ట్ క్వాలిటీ. బాగుంది కదండి. ఇంకోటి బ్లాక్లో తెచ్చాను, సేమ్ ఇది సింపుల్ అండి, స్టోన్ ఓన్లీ, కాకపోతే రూబీస్. ఫస్ట్ సింపుల్ వేసుకుంటే గ్రాండ్ లుక్ వస్తుంది. సింపుల్ ఫంక్షన్స్కి వెళ్తాం కదండి, వాటికి వేసుకుంటే బాగుంటాయి. ఇది వైట్, ఎక్కువ వైట్ శారీస్కే లుక్ వస్తుండొచ్చు, కాకపోతే అందరు అన్నిటికీ వేస్తారు కాబట్టి ఏ దానికైనా బాగా పర్లేదు. చాలా బాగుంది కదండి. ఇది కూడా రామ్ పరివారు. దీంట్లో వచ్చేసి రాముడు, సీత, లక్ష్మణుడు లాకెట్, స్టోన్స్ విత్. దీంట్లోనే 1 స్టెప్స్ తెచ్చేసిన. లాకెట్ ఓన్లీ లక్ష్మీదేవి లాకెట్. ఇది రూబీస్, గ్రీన్, పింక్, బ్లాక్,
రూబీస్లో ఇవి లాకెట్స్, చైన్స్. ఇందులో పింక్ ఇందాక చూపించాను కదా, పింక్. బ్లాక్లో ఇప్పుడు ఇలా చాలా బాగా వస్తున్నాయి కదా, ఇట్లా లాకెట్, ఇయర్ రింగ్స్ వస్తున్నాయి వాటికి. చాలా చాలా బాగుందండి లాకెట్ అయితే. కొత్త మోడల్ వైట్ పూస. దీని తర్వాత వచ్చేసి రూబీస్తో పెద్దగా పూసతో గోల్డ్ అండి. ఇదైతే చిన్నపిల్లలకైనా మన సింపుల్ శారీస్ మీదకైనా చాలా చాలా లుక్ వస్తుంది. దీంట్లో ఏంటిదంటే పూస, వైట్ పూస కలిపిరు. చూడండి ఎంత బాగుందో కదా. దీంట్లో గ్రీన్ అండి, మెరూన్. ఇంకా వేరే మోడల్స్ చాలా చాలా మోడల్స్ వచ్చానండి ఈసారి. సీజన్ కదా వస్తుంది. ఇందులో ఒకటి లాకెట్ వచ్చింది. ఇది 2 సైడ్స్ చైన్ అండి. ఇక్కడ మొత్తం నల్ల పూసలు వచ్చేసి ఇక్కడ లాకెట్ వస్తుంది. సింపుల్ ఉంటుంది, నెక్ ఇంతవరకే వస్తుంది. ఇది ఇంకా చాలా బాగుందండి. చిన్నపిల్లలైనా మనమైనా వేసుకోవచ్చు. లాకెట్ విత్ రూబీస్, స్టోన్స్ చూడండి ఎంత బాగుందో. పూస గోల్డ్ పూసలతో వచ్చేసింది. ఇంకా నెక్స్ట్ వచ్చేసి అయితే సెట్స్ అండి. ఎంత బాగున్నాయి వచ్చేసిందండి. నెక్లెస్, హారం, ఇయర్ రింగ్స్. ఫస్ట్ క్వాలిటీ రామ్ పరివార్, కొరియర్ అవైలబుల్ అండి, అదొక్కటి గుర్తుపెట్టుకోండి. ఇది నెక్లెస్, హారం, ఇయర్ రింగ్స్ రాలేదండి వీటికి. ఇదైతే ఇప్పుడు బాగా రన్ అవుతున్న డిజైన్ అండి, చాలా చాలా బాగుంది. రూబీస్. నెక్స్ట్ వచ్చేసి ఓన్లీ హారం, సీజెడ్, ఫుల్ స్టోన్, హెవీ. ఇయర్ రింగ్స్ చాలా పెద్ద వచ్చేసినాయి, లాకెట్ కూడా కదండి. ఎనీ ఫంక్షన్ వేసుకోవచ్చు. ఇది రామ్ పరివార్ మ్యాట్, ఫుల్ మ్యాట్, ఇయర్ రింగ్స్, హారం. ఇంకా చాలా ఉన్నాయండి. ఇది కూడా హారం, ఇయర్ రింగ్స్. ఓన్లీ నెక్లెసెస్ అండి. ఇది పింక్లో, ఇది మల్టీలో తెచ్చేసి స్టోన్. ఇది ఇయర్ రింగ్స్ వచ్చేసి సింపుల్ ఇయర్ రింగ్స్, 1 స్టెప్. ఇలా సెట్స్ అంటే చాలా ఉన్నాయండి. ఇవి సెట్స్, మామూలు చైన్స్, ఇవి లాంగ్ చైన్స్. ఇది నడుం పట్టి పెట్టేసుకుంటాం కదా మనం. సెట్స్ ఇవి నెక్లెస్, హారం. ఇది నెక్లెస్, హారం, ఇయర్ రింగ్స్, పాపడ్ బిల్ల. చాలా బాగుందండి ఈ పీసు, చాలా వరకు పోయినాయి. ఇయర్ రింగ్ అండి, పాపడ్ బిల్ల అయితే ఫుల్ బాగుందండి. చూడండి సూపర్ ఉంది కదా పీస్. నెక్స్ట్ వచ్చేసి లేడీస్కి అందరికీ నచ్చింది, ఇప్పుడు ట్రెండ్ కదండి, చౌకర్ ఇయర్ రింగ్స్ అండి. ఇవి సింపుల్ చౌకర్. దీంట్లో పికాక్ వచ్చేసింది. ఇది నెక్స్ట్ పీస్, చిన్న పికాక్స్ అండి. ఇవి ఇంకా క్లియర్గా చిన్న పికాక్స్ వచ్చేసి ఫుల్ స్టోన్, ఇది సీజెడ్. ఇవి వచ్చేసి నార్మల్ డిజైన్, ఆల్ ఓవర్ డిజైన్ వచ్చేసి స్టోను, పెద్ద స్టోన్, సైడ్కి మొత్తం చిన్న స్టోన్స్. ఇయర్ రింగ్స్ పుట్ట. ఇది చిన్న పికాక్, మధ్యలో స్టోన్ సేమ్. ఇంకా నెక్స్ట్ 1 గ్రామ్ గోల్డ్, సింపుల్, చాలా బాగున్నాయండి. ఇప్పుడైతే
బాగుంది కదండి. నెక్లెస్ చైన్ 2 in 1, పిల్లలు కూడా వాడచ్చు. ఇది బాగుందండి. నెక్స్ట్ వచ్చేసి ఇవే ఎక్కువ తీసుకున్నాండి, ట్రెండ్ ఉంది బాగుంది అనేసి. బ్లాక్ పూస బాగుంది కదా. స్టోన్ అయితే మస్తు ఇచ్చిండండి, ఫుల్ బ్లాక్ స్టోన్స్ బాగుంది కదా. నెక్స్ట్ వచ్చేసి చూపిస్తున్నా షాప్. ఇక్కడ చాలా ఐటమ్స్ ఉన్నాయండి. పిల్లల చైన్స్, ఇది పిల్లల చైన్స్, నడుం పట్టి, పాపడ్ బిల్ల బాక్స్, కాస్మెటిక్స్ అండి ఇవన్నీ. చూసేయండి, ఇది మీకు తెలుసు కదండి ఆల్రెడీ. కంప్యూటర్ ఎంబ్రాయిడరీ అండ్ మ్యాచింగ్ సెంటర్. ఓకేనా, సపోర్ట్ చేయండి, లైక్ అండ్ షేర్. ఎక్కువ ఏం కోరుకోవట్లేను, నార్మల్గా ఎట్లాగో వర్క్ చేస్తున్నాను కదా చెప్పడానికి మాత్రమే చేస్తాను. వేరే అందరూ చాలా చెత్తగా చేస్తారు కదా, ఆ వీడియో కన్నా కొంచెం బిజినెస్ వాళ్ళు కొంచెం ఆలోచించండి. యూస్ఫుల్ అయ్యే వీడియోస్ చూడండి, చూసి కొంచెం లైక్ చేయండి, షేర్ చేయండి. మీకు ఏమైనా నచ్చితే కాల్ చేయండి, కొరియర్ అవైలబుల్. బాయ్.